హలో గైస్, ఈ వీడియోలో మనం చూస్తుంది తలకొన వాటర్ ఫాల్స్. ఇది తిరుపతికి 60 కిలోమీటర్ల దూరంలో ఉంటుంది. ఇది మన తెలుగు రాష్ట్రాల్లోనే ఎత్తైన జలపాతంగా చెప్తూ ఉంటారు. ఔషధ గుణాలు కలిగిన తలకొన వాటర్ ఫాల్స్ నీరు చాలా చల్లగా ఉండడంతో దీన్ని శీతలకొనగా పిలుస్తూ ఉంటారు. కాలక్రమంలో ఇది తలకొనగా పేరు మార్చబడింది. తలకొన ఒక అద్భుతమైన ప్రపంచంగా చెప్పవచ్చు. నేనైతే లేట్ చేయకుండా ఈ వీడియోలో మిమ్మల్ని తీసుకెళ్తున్నాను. ఖచ్చితంగా ఈ వీడియోని అయితే ఎండ్ వరకు చూడండి. హలో గైస్, ఇది కంప్లీట్గా ట్రావెల్ లాగు. మేమైతే తిరుపతి వచ్చాము. తిరుపతి నుంచి ఇప్పుడు కరెక్ట్గా అలిపిరి దగ్గరలో ఉన్నాం. ఇక్కడ నుంచి మీరు తిరుపతి వస్తే ఏమన్నా చూడాలనుకుంటే ద బెస్ట్ ప్లేస్ ఈజ్ తలకొన. తలకొన ఒక మంచి వాటర్ ఫాల్స్. నేను ఆల్రెడీ ఒకసారి వెళ్ళాను. సో ఇప్పుడైతే మీకోసం అయితే చూపిద్దామని తలకొన వాటర్ ఫాల్స్కి అయితే బయలుదేరుతున్నాను. సో తలకొన వాటర్ ఫాల్స్ ఎలా ఉంటుంది, అది ఎంత దూరం ఉంటుంది, తిరుపతి నుంచి ఎంత దూరం ఉంటుంది, మనం ఎలా వెళ్ళాలి అనేది అయితే ఈ వీడియోలో మీకు డీటెయిల్గా చూపించబోతున్నాను. సో మీరు ఖచ్చితంగా ఈ వీడియో అయితే ఎండ్ వరకు చూడండి. సో మీకు మంచి ఫన్ కూడా ఉంటుంది. దాంతోపాటు మీకు మంచి ఇన్ఫర్మేషన్ కూడా అయితే నేను ఇవ్వాలని ప్రిపేర్ అవుతున్నాను. సో మీకు ఇన్ఫర్మేషన్ అండ్ ఫన్ కావాలంటే మన ఛానల్ సబ్స్క్రైబ్ చేసి బెల్ బటన్ అయితే క్లిక్ చేయండి. నేనైతే రూమ్కి వచ్చేసాను. రూమ్లో నుంచి మా ఫ్రెండ్స్ అయితే ఇలా బయటకు వచ్చారు. మేము ఇక్కడ నుంచి అయితే తలకొన వాటర్ ఫాల్స్కి స్టార్ట్ అయిపోయాము. నెంబర్ 1, నెంబర్ 2, నెంబర్ 3, నెంబర్ 4. ఇది మనకి ఎగ్జాక్ట్ ఉన్న రోడ్ వ్యూ అనమాట. మనం అయితే అలిపిరి నుంచి అయితే స్టార్ట్ అవ్వాలి. అలిపిరి పక్కన ఉన్న రోడ్ నుండి అయితే స్టార్ట్ అవ్వాలి. ఇక్కడ నుంచి మనకి ఎగ్జాక్ట్గా 60 కిలోమీటర్స్ అయితే వస్తుంది తలకొన. మేము ఈ విధంగా డ్రైవ్ చేసుకుంటూ తలకొనకు అయితే 1.5 అవర్ పట్టింది. మేమైతే అట్లా ఆగుతూ దారి మధ్యలో బ్రేక్ఫాస్ట్ చేస్తూ గోయింగ్ తలకొన వాటర్ ఫాల్స్. మీకు ఇంట్రోలో చెప్పినట్టే తలకొన అయితే బయలుదేరిపోయాము. చూపిస్తే అక్కడ ఎలా వెళ్ళాక ఎలా ఉంటుందో. ఈ వ్యూ రోడ్ వ్యూ చూసినావా? రోడ్ వ్యూ అయితే చూసారుగా, చాలా బాగుంది. కొంచెం దూరం వచ్చిన తర్వాత ఆర్యవైశ్య హోటల్ అని ఉంది. మనకి ఇక్కడ అలిపిరి నుంచి ఒక 10 కిలోమీటర్స్ ఉంటుంది. ఇక్కడైతే బ్రేక్ఫాస్ట్ చాలా బాగుంది. రీజనబుల్ ప్రైస్లోనే బ్రేక్ఫాస్ట్ అయిపోయింది. అలా బ్రేక్ఫాస్ట్ చేసుకొని ఈ విధంగా అయితే తలకొనకు బయలుదేరిపోయాము. మనకి దారి మధ్యలో ఉన్న వ్యూ అయితే చాలా చాలా బాగుంటుంది. లొకేషన్స్ చాలా బాగుంటాయి. మనం లొకేషన్ ఎక్స్పీరియన్స్ చేస్తాకైనా తలకొన వాటర్ ఫాల్స్ అయితే వెళ్ళొచ్చు తిరుపతి నుంచి. జస్ట్ మనకు ఒక రోజు అలా లైక్ వీకెండ్ ఏమైనా ఉంటే రిఫ్రెష్మెంట్ కోసం అయితే మనం వెళ్ళొచ్చు. ఈ వ్యూ అని రోడ్ కానీ చాలా చాలా బాగుంటుంది. నేనైతే మీకోసం ఫాస్ట్ ఫార్వర్డ్లోను మామూలుగా కూడా వ్యూ అయితే చూపించాను. ఫైనల్లీ తలకొన వాటర్ ఫాల్స్ అయితే వచ్చాం. ఇక్కడ నుంచి 1.5 కిలోమీటర్ తలకొన వాటర్ ఫాల్స్ ఉంది. సో మాకైతే 60 కిలోమీటర్స్ పట్టింది తిరుపతి నుంచి అక్కడికి. మనం ఎంట్రన్స్ అవగానే మనకి ఇక్కడైతే ఒక ఫ్రూట్ షాప్ ఇలా కనబడుతుంది. ఇక్కడ కావాల్సిన ఫ్రూట్స్ తీసుకోవచ్చు. ఎదురు మాకు కనబడుతుంది టోల్ గేట్ అనమాట. ఇక్కడ 100 రూపీస్ కట్టాలి. ఆ తర్వాత మనం తలకొన వాటర్ ఫాల్స్కి వచ్చినట్లు గుర్తు ఏంటంటే మనకి ఇక్కడ సిద్ధేశ్వర స్వామి ఆలయం అని ఉంది. ఈ ఆలయం దగ్గర మనం పార్క్ చేయాల్సిన అవసరం లేదు. ఇంకొంచెం ముందుకు వెళ్ళాల్సి ఉంటుంది. ఇక్కడ నుంచి మనం 1 కిలోమీటర్ అయితే ముందుకు వెళ్ళొచ్చు. ఎవరైనా టెంపుల్ చూసే ఇంట్రెస్ట్ ఉంటే టెంపుల్ కూడా చూడొచ్చు. చాలా చాలా బాగుంది. ఓల్డ్ టెంపుల్ అనమాట. ఇక్కడ నిత్య అన్నదానం జరుగుతుందని చెప్పి ఆలయ అర్చకులు మరియు సిబ్బంది మాతో మాట్లాడి చెప్పారు. ఆ తర్వాత ఇక్కడ నుంచి మనకి ఈ విధంగా జర్నీ అయితే స్టార్ట్ అవుతుంది. ఇది 1.5 కిలోమీటర్ అయితే ఈ జర్నీ ఉంటుంది, కార్ జర్నీ. సో ఇలా ఘాట్లో వెళ్ళిన తర్వాత మనకి తలకొన వాటర్ ఫాల్స్ అయితే కనపడతాయి. ఇది ఇక్కడ కొంచెం ఫ్రెష్ ఎయిర్ అను కొంచెం లైక్ మౌంటైన్స్ మధ్యలో కాబట్టి చాలా చాలా బాగుంటుంది నేచరు. ఇవి చూస్తాకైనా తలకొన వాటర్ ఫాల్స్ అయితే ఖచ్చితంగా వెళ్ళాలి. ఫైనల్గా తలకొన వాటర్ ఫాల్స్ అయితే వచ్చాము. ఈ తలకొన వాటర్ ఫాల్స్ దగ్గర మన కార్ అయితే ఇక్కడ పార్క్ చేయాల్సి ఉంటుంది. సో పార్క్ చేసిన తర్వాత ఇక్కడ మనకి చాలా కార్స్ పార్కింగ్ అయితే కనబడతాయి. మేమైతే కార్ అక్కడ పార్క్ చేసి ఇంకా ముందుకైతే బయలుదేరిపోయాం అనమాట. మనం ఇక్కడ నుంచి ఇంకో 500 మీటర్స్ నడవాల్సి ఉంటుంది. మనకి స్టార్టింగ్ పాయింట్లో ఇక్కడ దొంగలు ఉన్న జాగ్రత్త ఉంటుంది. ముందు వెళ్తున్నాడు కదా, మా వాడే పెద్ద దొంగ అనమాట. సో అందుకే మా వాడు ముందు వెళ్ళిపోతున్నాడు. ఆ తర్వాత ఇక్కడ మనకి ఎంట్రన్స్లో ఈ విధంగా వాటర్ ఫ్లోటింగ్ అయితే ఉంటుంది. మీకు ఇంట్రెస్ట్ ఉంటే ఇక్కడ కూడా మునగొచ్చు. ఇది ఫ్లోటింగ్ వాటర్ అనమాట. పైన నుంచి ఫ్లో అయిన వాటరు మనకి ఇక్కడ కనబడుతుందని చెప్పుకోవచ్చు. ఉంటుంది. ఇది నిన్న చూపించాం కదా, అంతా కింద ఉన్న వాటర్ ఫాల్స్ గ్రౌండ్ అనమాట. అక్కడ నుంచి మనం పైకి అయితే వెళ్ళిన తర్వాత వ్యూ అందరూ చూపిస్తాం. మనమైతే ఇట్లాంటి స్టెప్స్ పైకి ఒక 3 times 4 times ఉంటుంది. 3-4 times మనం ఇలాంటి స్టెప్స్ ఎక్కాలి. ఇంకో ఎలా ఉంది? 2 మెట్లకి తెలిసిపోదు అట్లా. మీకు చెప్పాలి కదా ఎలా ఉంటుందో. చెప్పడం కాదు, ప్రిపేర్ అయ్యి రావాలి కదా, యూత్ కదా.
యూత్ అంటే ఎలా ఉండాలి? యూత్ అయిపోయి 10 సంవత్సరాలు అవుతుంది. నువ్వా? అదే నేనే. నేను కాదులే. వ్లాగ్ ఇప్పటికే లాగ్ అయిపోయింది. మీకోసం అయితే ఫాస్ట్ ఫార్వర్డ్ పెట్టి చూపిస్తున్నాను. సో నాతో పాటు వచ్చేయండి. మనమైతే తలకోన వాటర్ ఫాల్స్ చూద్దాం. మేమైతే తలకోన మొత్తం కవర్ చేసాము. మీకైతే అన్నీ చూపించాను. తలకోన వాటర్ ఫాల్స్ ఏ విధంగా ఉందో, ఆ దారి ఎలా చూపించాను. మేమైతే అక్కడి నుంచి రిటర్న్ అయిపోయాము. ఇది మన రిటర్న్ పాయింట్ అనమాట. ఎట్లా వచ్చామో అట్లనే వెళ్ళాల్సి ఉంటుంది. ఇక్కడ నుంచి అయితే మేము తిరుపతికైతే బయలుదేరిపోయాము. ఒక 2 అవర్స్ అయితే తలకోన వాటర్ ఫాల్స్ దగ్గర మేము స్పెండ్ చేసామని చెప్పుకోవచ్చు. ఎందుకంటే మేము రిటర్న్‌గా చీరాలయితే ఎళ్ళిపోవాలి. చాలా జర్నీ ఉంది. సో, అందుకే మేము రిటర్న్ అయిపోయాము. అక్కడి నుంచి దారిలో మనకి ఇక్కడ ఒక మంచి రెస్టారెంట్ ఉంది. మామ బామర్ది రెస్టారెంట్ అని. సో, పేరు వెరైటీగా ఉంది అని చెప్పి రెస్టారెంట్‌కైతే ట్రై చేసాము. లోపల ఎలా ఉందో ఫుడ్ అంతా. లోపలికైతే ఎళ్ళాము. ఫుడ్ అయితే అంతగా ఏం బాగాలేదు. సో, అందుకే మేము ఎక్కువ ఏమి ఆర్డర్ ఇవ్వలేదు. కొంచెం కొంచెం తినేసి ఇక్కడి నుంచి అయితే బయలుదేరిపోయాము. గురు నువ్వు ఇప్పుడు సెలక్షన్ ఎవరో చెప్పాలి, కాంప్లిమెంట్ ఇవ్వాలి. గురు సెలక్షన్ ఎవరో చెప్పాలి, కాంప్లిమెంట్ ఇవ్వాలి. టీచర్కి చెప్పు. ఇక్కడ నుంచి లగేజ్ అంతా ప్యాక్ చేసుకొని ఇక చీరాల అయితే బయలుదేరిపోయాము. తిరుపతి నుంచి ఒక 350 కిలోమీటర్స్ ఉంది. ఇక్కడ నుంచి 350 కిలోమీటర్స్ జర్నీ అయితే చాలా చాలా బాగా జరిగిందని చెప్పొచ్చు. ఫస్ట్ సేఫ్టీ చెక్ కింద మన క్రీడా మహారాజు కావాల్సిన ఫ్యూయల్ అండ్ ఎయిర్ మొత్తం అయితే బండిలో ఎక్కించాము. చిన్న చిన్న ఫన్నీ యాక్టివిటీస్ అన్ని చేసుకుంటూ తిరుపతి నుంచి చీరాల అయితే బయలుదేరిపోయామని చెప్పుకోవచ్చు. గుడ్డది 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 గుడ్డమై. మేమైతే ఇక్కడెక్కడ భోజనం చేయాలని సెర్చ్ చేసాము. ఉలవపాడు బిర్యానీ అయితే ఉందని చెప్పి తెలిసింది. ఇక్కడ ఉలవపాడు బిర్యానీ చాలా చాలా ఫేమస్ అంట. ఇక్కడ మనకైతే ఇంకా అరిటాకులోనే భోజనం పెడుతున్నారు. ఇది చాలా వెరైటీగా ఉంది. ఇంకా చాలా బాగుంది. ఇక్కడైతే మనకి పలావ్ ₹120, పుష్క ₹80 అని అయితే బోర్డ్‌లో పెట్టారు. ఇక్కడ ఇంకా మనకి టోకెన్స్ అయితే ఇస్తున్నారు. ఐరన్ టోకెన్స్. పాతకాలంలో లాగా ఇది చాలా బాగుంది. ఇక్కడ మనకి క్వాంటిటీ ఆఫ్ ద రైస్ కొంచెం తక్కువే దొరుకుతుందని చెప్పుకోవచ్చు. ఇక్కడ మనకి గోంగూర విత్ లెమన్ అండ్ ఆనియన్స్ అయితే పెడుతున్నారు. ఇక్కడైతే ఎక్కువ డ్రైవర్స్, లారీ మెకానిక్‌లు అయితే తింటున్నారు. వీళ్ళు చాలా ఈగర్‌గా వెయిట్ చేస్తున్నారు భోజనం కోసం. మనకు కనపడుతుంది కదా! ఈ క్వాంటిటీ ఆఫ్ ద రైస్ ₹120 అనమాట. అది దమ్ అయితే ₹150 అని చెప్పారు. మనకి ఇదైతే రీజనబుల్ ప్రైస్‌లో దొరుకుతుంది. సో, ఇలా తినేసిన తర్వాత ఇక మనం క్రీటా మహారాజునైతే సర్వీస్‌లకి అయితే ఇచ్చాము. సో, ఈ విధంగా మనం సర్వీస్‌కి ఇవ్వడంతో మన తిరుపతి తలకోన పూర్తయిందని చెప్పుకోవచ్చు. థాంక్స్ ఫర్ వాచింగ్.